안녕하세요. 안녕. 성일이 전했는데 네 얼굴이 안 나오면 어떡해. 아직 공개할 준비가 안 됐다. 뭘 공개할 지금 무대도 해놓고 오늘. 아직 공개할 준비가 안 됐어. 반갑습니다. 안녕. 되게 오랜만에 짧은 머리를 했죠 저희가. 오랜만이요? 나- 처음입니다만. 아 당신은 저는 혀끝 때 비슷한 머리를 했잖아요 저는. 완전 멋있는데. 난 성일이 진짜 난 진짜 성일이 멋있는 거 같거든요. 아니 애들 계속 그니까. 안 올린다고 안 올린다고 우리 하는데 둘만 계속 멋있다고. 아니 진짜 나 애들 너를 속인다고 생각해. 진짜로. 아니 진짜 우리 둘만 계속 멋있다 하잖아. 역시 너희 둘밖에 없어. 아 나 진짜 나 근데 진짜. 난 진심이야. 이거 진짜 멋있어. 네가 아니, 머리카락 자르는 순간 내가 나는 너무 잘 어울리는데 스타일링 생각했어. 안 하고 그냥 이렇게 넘겼을 때도 멋있는데. 이게 애들 다 약간 모르겠다. 사실은 난 성문을 잘 모르겠습니다. 바로 뒷담화 온. 네. 뒷담화 온. 농담이고요. 아니, 성모는 스타일링하면 괜찮은데 맞아요. 본인이 머리 말렸을 때 이제 근데 그건 나도 약간 마찬가지야. 나도 머리 말렸을 때 약간 난 좀 귀여워. 난 너무 귀여웠었던데. 성모는 약간 근데 약간 사슴벌레? 살짝 사슴벌레요? 엘렌 디제너리스처럼 생겼어. 그게 뭔데? 약간 미국의 약간 연예인처럼 생겼어. 미국 연예인. 좋은 거 아니야? Yes. No. It was not bad, but it's not good. 저 지금 성모 옆에 못 가요. 아 근데 진짜 저희 지금 성모 옆에 못 가요. 저희 지금 갈 수 있는 사람이 예찬이 예찬이, 저기 둘밖에 없어. 뭘? 어디? 성모 옆에. 아. 걔 머리 자르고 나서 동물이 너무 작아졌어. 말도 안 돼. 진짜 요만해. 맞아. 요만해요. 사진 같이 찍기 싫어 진짜. 진짜. 세 명 중에 제일 잘생긴 사람 저는 김성일. 아 인정. 지금 다 성일. 머리카락 스타일 바꾸면서 성일이가 제일 멋있다고 생각해요. 감사합니다 여러분. 성모는 그냥 논외래. 얼굴이 너무 작긴 해. 맞아. 옆에 있는 거 되게 힘들어요. 아 근데 진짜 성일이 중국어 발음이 너무 좋아가지고 저 연습할 때도 깜짝깜짝 놀랐어요 진짜. 백스테이지에서 스태프분들이 발음 되게 멋있었다고 현지분들이 말씀해 주셔가지고 조성이 못하는 게 뭐임? 너란 남자 부족한 게 뭐니? 머리카락? 아니 성일이 머리카락 많아. 머리카락 많지. 짧아진다. 길이가 길이가 부족한 거지. 오늘 패드라도 쓰고. 맞아요. 그러니까 근데 내가 아쉬운 거는 페더럴 조금 더 길게 썼으면 좋았을 나도. 건데. 근데 우리가 패드를 좀 더 길게 쓰면 쓸수록 머리 형태가 이제 점점 눌려서 아쉽게 길게 쓰지 못해가지고. 근데 그 약간 좀 빨리 모니터 했을 때 좀 빨리 닿는 게 아쉽다고 느낀 게 약간 본인 파트들 할 때 페더럴 쓰면서 파트를 하는 걸 보니까 되게 멋있더라고. 그래서 내 파트까지만 하지. 내 파트 직전에 던지고 안 되지. 내 파트까지만 하지. 땀 진짜 많이 흘린다. 근데 진짜 코트여서 좀 너무 덥긴 했어요 진짜. 난 진짜 이제 머리 잘랐으니까 땀 덜 흘리지 않을까 싶었는데 아니지. 아니죠. 여전히 제일 아니지. 많이 흘리죠. 성모랑 두균이 우리 다음 활동 끝나고 회를 사줘야 돼. 회? 밥. 회식. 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 회 집이라고 들었어. 나 회는 내가 우리 회. 6명끼리서만. 맞아. 6명. 그거는 회식. 이번 활동 끝나면 갑자기 어느 날 우리가 스케줄 끝나고 차에 가면서 왠지 모르겠는데 그때 우리가 되게 맛있게 먹었던 식당이 보였는데 맞아, 그때 맞아. 거기서 야 가위바위보 진 사람 저거 사주기 하니까 그러다가 벌 저거 사주니까 야 활동 끝나고 진짜 한 2명만 정해서 사주기 할래? 사다리 타기 고? 그래. 근데 거기는 너무 비쌌어서 그래서 다른 데 그냥 회식으로 가기로 했는데 2명이서 사기로 했었거든요. 소고기 소고기 그 얼마 한우 저거 얼마를 와규 애기스 아니 어차피 활동 끝나면은 딱 저작권료 들어오고 딱 한우 통장이 껴 있을 때야. 한우 걸어버리는 거지. 어차피 우린 아니잖아? 뭐 아니긴 해. 헤이 안심 진심 네가 원하는 whatever Yes whatever you want 맞아. 한우 와규 근데 솔직히 이번에 성모가 세이몰도 되게 척수도 하고 작곡도 하고 감사합니다 승모님. 네 죄송합니다. 이번 앨범에 뭐가 들어갈지 몰라요. 모르는 거죠, 그렇죠? 조용히 하세요. 이번 앨범 뭐가 들어갈지 모르죠. 진짜 이놈들.
내가 아무것도 안 했. 아야 내가 아무것도 안 했어. 얘는 아무것도 안 했지? 어쨌든 그렇게 차에서 이제 사다리를 탔는데 성모랑 도균이가 걸려가지고 You know, we're gonna eat so many different types of steak. You know, and then we're gonna go for 2차 as well. 2차도 간다고? Yet? 2차로 가야지. 그렇게까지? 1차로 멈추면 안 되지. 2명 샀는데. 아니 2명이 이제까지 애들이 살까? 2명이 안 사줘야지. 도대체 왜? 회식이잖아. 너가 걸렸으면 아니야. 샀을 거니? 회식인데 회식은 1차에서 안 멈추잖아 원래는 회식은 일반 회식은 우리는 1차에서 항상 끝났는데? 그게는 대표님 멈췄으니까 사실은 뭐 대표님 안 막였으면 우리가 1차, 2차, 너 3차 살아있을 수 있어? 난 살할 수 있지 난 맨날 살아있는데 너 그때 죽었잖아. 너 그때 죽었잖아. 아니 근데 그게는 너 나한테 너무 너 그냥, 이거 아니 상황은 나한테는 너무 안 좋았어 게임 때문에. 게임 때문에 상황은 나한테는 너무 그래서 not my 편 you know what I'm saying? Yes, I know. 아 나가고 싶은데 바람 쐬고 싶어 이건 산책 창문 열어. 창문 열고 이제 여기 창문 열 수가 없어 창문 열고 유튜브 틀고 이제 약간 산책 분위기 그 사운드가 있거든. 그거 틀고 있으면 그게 산책이지. 완전 그냥 집돌이네 넌 어. Why not? 저런 난 진짜 발음 세면서 나가야 돼 난 산책 난 지금 날씨는 한 3분 걸으면 그냥 들어가고 싶어. 네가 약하니까 그래 Yeah, You're weak Yeah, I'm You're ugly. weak Yeah, I'm ugly. Ugly. I didn't 어글리가 어글리. Konglish. Ugly. he said agree not ugly Meow. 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 팬미팅으로 삼행시 해주세요. 펜? 펜으로 난 미소를 그렸다 뭘? 하나, 둘, 셋. 미? Me too 그리고 싶어 하나, 둘, 셋. 팀? 팅팅팅팅팅 이건 너무 기세로. 이건 너무 기세로 아니 첫 시작은 좋았잖아 사실은 그럼 됐어 하나 둘셋펜 펜이라고, 탈락 펜이라고. 하나 둘셋 미. 미치게 한번 물어봅시다 우리. 하나 둘셋 튕기지 말고. 잘했잖아. 이거 잘한 거 아니야? 그래 나보다 잘했으니까 좀 하나, 둘, 셋. 펜? 팬분들이 보고 있다. 하나, 둘, 셋. 잠깐만. 팬분들이 보고 있다. 내 침대 위에서 하나, 둘, 셋. 미 미친 듯이 웃겨야지. 하나, 하나 둘, 둘셋 팅 팅팅 후루후루 팅팅. 잠시만. 그냥 아니지. 아이고 아이고야 아이고야 아이고 너 손 들고 서 있어. 나가라 그냥 오케이 오케이 내가 줄게 오케이. 하나, 둘, 셋. 못 있게 해줘 하나, 둘, 셋. 잇. 있잖아 그게 하나, 둘, 셋. 다 보여줄게 아니 기세는 그냥 기세. 아, 삼행시는 기세였네. 나만 믿어 얘. 왜 너는 안 믿냐? 안 밀리니까. 팬미팅 때 삼행시 하지 말아야겠다. 죄송합니다 죄송합니다. 티 저희 몰라요? 내가 지금 본 실력 발휘 안 하고 있는 거 알지? 오케이, 본 실력으로 그러면 하나, 둘, 셋. 본. 본 실력 발휘 안 하고 있는 거 알지? 하나, 둘, 셋. 실. 실실 웃어? 건방지게? 하나 둘셋 영차! 얘서 기세가 왜 나만 밀어? 내가 자 그만하자 이제. 자. 나는 호텔 도착했어 나 오랜만에 영화를 봤어 응. World War Z 나 그 트라우마 있었어. 아그 좀비? 좀비 저그 트라우마 저에게 좀비 트라우마를 만들어준 영화예요. 그게. 요즘에 질문들이 많이 오잖아요. 좀비 아포칼립스가 생긴다면 누구? 난 바로 나감 세상에서 나가 나도. 난 바로 세상에서 나가 나도. 나는 그런 세계에서 살고 싶지 않아. 나약한. 아니 난 살고 한 뭐 몇 달 버티다가
그냥 난 너무 좌절할 것 같아. 그냥 한 번 내가 살아보고 싶고 살다 보고 그냥 지루하다 하면 바로 안 하늘나라. I'll live for a couple months and then I'll see myself out. 몇 달 동안 그냥 살고 toodles. 성일이가 지켜줄 거야. 음. 좀 버거울 듯. 미안합니다. 에? 왜? 이런? 선배 오늘 복권 생기겠다고 계속 일어나서? 좋은데? 있어요. 나 없어요. 있어요? 보여줘요? 진짜 아예 안 돼요. 뭘 보여줘요? 없어요. No. 있어요. 있긴 있어요. 한 1팩. 그거는 그냥 배 이렇게 된 거 아니야? 아니 근데 2팩. 진짜 있어요. 없습니다. 근데 요즘엔 모르겠다. 있잖아. 없어. 내가 맨날 이렇게 라방할 때 이렇게 쳐가지고 흔들렸을 때 이렇게 괜찮아요? 괜찮아요? 미안해요. 이렇게 네가 왜 전해? 괜찮아? 아니 차라리 이렇게 아니 주먹질은 아니지 괜찮아. 아니 내가 보이는 거는 주먹이지. 내가 괜찮아? 이라고 했었어. 미안해요. 지금 제정신이고요. 네 저희 네. 제정신은 뭐예요? is 말짱해. 논 알코올 상태입니다. 네 논 알코올 상태입니다. Yes, 알코올. 예? 장난이에요. 자식이 아니, 안 진짜- 되겠네. 야, 얘 진짜 엉덩이 밀고 두 명이서 해. 왜? Don't abandon me. ASMR 해주세요. 이분 이런 거 진짜 잘하죠. 너 그냥 손바닥만 보이고 있는 거 알지? 입 냄새 난대요 예찬 씨 내려오세요. 입 냄새 난대요 내려오세요. 갈게요 저. 입 냄새 안 내죠? 이렇게 멀리서 입 냄새 안 나죠? 나는 알코올 프리 근데 취해. 아마마 울산 드래기 아마마 DJ Khaled we the best Damn, I feel like Adele we rolling hella deep 근데 얘 취하면 아니래요. 얘 취하면 아니래요. 칭찬해줘요 막 칭찬. 맞아요. 맞아요. 야너 진짜 잘생겼다. 저는 사랑을 엄청 야, 담아 있는 너- 사람이에요. 그 자기 이마 자꾸 때려. 야 너. 와. 맞아. 맞아. 성일아 너 진짜 잘생겼어. 하면서. 맞긴 해. 맞아. 맞긴 해. 그냥 칭찬만 해 얘들. 둘셋둘 하나 둘셋둘 하나 둘 하나 안 멈춰. 저 지금 코마 상태. 와, it's me, bro. 하나, 둘, 셋. 여러분, 어떡하지? 이만 가봐야 될 것 같네요. 죄송해요. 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 우리 더 하고 싶거든요. 근데 너 하면 안 될 것 같아요. 무슨 소리야? 예전에 그 같이 연습했던 친구, 뭐 형인데 원래 여기서 살아요. 근데 그 형이 갑자기 관객들이랑 같이 있었어요. 한국에서 계셨구나. 그냥 난 몰랐어. 공연 보고 계셨구나. 나 몰랐어. 근데 갑자기 연락 온 거야. 내가 그 무대 끝나고 갑자기 사진 보내주고. 잘 봤다고. 그러니까 와 예찬이. 그러니까 내가 관객들이랑 같이 있었는데 약간 예찬이가 무대 위에 있는 거 되게 약간 멋있다. 멋있고 그리고 약간 설렜다. 되게 약간 너무 멋있고 너무 잘했다. 이라는 문자가 온 거야. 그래서 되게 신기했고 그리고 되게
감동받았어. 얘가 되게 오랜만에 연락했던 형인데 되게 신기했어. 셋이 함께 안아달라고요? 왜 불안하냐? 고생했다. 오늘 너무 고마웠고 너무 고마웠어요. 이제 가보도록 하겠습니다. 가보도록 하겠습니다. 네, 에디 수고 형.